กอง เสียงกอง เสียงมองต๋ำข้าว เสียงตุ๊เจ้า เตสน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟังต๋ามวัดต๋ามวา ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย ขอถวายความเคารพหลวงป้อ ต้านพระครูสาธุกิจจานันท์ หลวงป้อเจ้าคณะอำเภอดอยหล่อ วัดพระธาตุเจ้าดอยน้อย ตี้เคารพอย่างสูง ขอแสดงความนับถือมายังต้านพระครูอภิวัฒนวิกรม ต้านรองเจ้าคณะอำเภอดอยหล่อ และต้าน ปอ คลื่นวิทยุคลื่นสีขาวตี้นับถืออย่างยิ่ง ขอความสุขความเจริญ จงบังเกิดแก่บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ในต๋อนเจ๊านี้ อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมือง ได้มาพบปะศรัทธาญาติโยมเป๋นประจ๋ำทุกวันอาทิตย์ ซึ่งวันเจ๊าวันอาทิตย์นี้ตรงกับวันตี้ 29 เดือนกันยายน พ.ศ. 2567 ตรงกับเดือน 12 แฮม 11 ค่ำ พ่ำว่าเป๋นวันติ๊ด ศรัทธาญาติโยม วันกาละเวลาก็เว้ย ศรัทธาญาติโยม ไหลไปต๋ามกาละเวลา อย่างอาตมาภาพได้บอกศรัทธาญาติโยมว่า ก้าหาเข้าพรรษา จะออกพรรษาแล้ว ศรัทธาญาติโยม มาเจ๊านี้อาตมาภาพก็คงจะบ่อู้พร่ำทำเพลงอะหยังเตื้อ ศรัทธาญาติโยม ก็จะได้นำอี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพตี้ติดต๋ามต๋ามตวยอาตมาภาพมาโดยตลอด อาตมาภาพก็จะเจิญอี่ป้ออี่แม่นั้นเข้าไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน เปื้อหื้อหมู่เฮานั้นได้มีก๋ำลังอกก๋ำลังใจ๋ เอาพุทธคุณ ธรรมคุณ สังฆคุณเนี่ย มาปกห่มฮักษายังบรรดาต้านผู้ฟังของอาตมาภาพกู้คู่กู้คน เพราะว่าระยะนี้ศรัทธาญาติโยม อาตมาภาพก็ขอส่งก๋ำลังใจ๋หื้อกับบรรดาศรัทธาญาติโยมอี่ป้ออี่แม่ตี้มีผลกระทบกับผลน้ำท่วมตี้ภัยธรรมชาตินั้นเกิดขึ้นโดยเฮาบ่ได้คาดหวังกั๋น อาตมาภาพก็ขอส่งก๋ำลังใจ๋ เอาเสียงนี้ส่งก๋ำลังใจ๋ เป๋นก๋ำลังใจ๋หื้อกับบรรดาศรัทธาญาติโยม ขอบคุณต้านหลวงป้อต้านมหาวัดต้งสารภีเน่อ ต้งขี้ก๋าว ต้าต้นก๋าวเนาะ ต้านหลวงป้อ ได้เข้ามาผ่อได้มาชม ขอเป๋นก๋ำลังใจ๋ต้านพระครูตวยเน่อ น้ำถ้าจะลงแล้วเนาะ แต่ว่าผมก็ไป เกล้ากับผมก็ไปตี้สารภีกองทราย ข้างสถานีรถไฟ โอ้ น้ำก็ท่วม ก็ได้ไปแจกของตี้ญาติโยมตี้ฮู้จักกั๋น เอาละ ศรัทธาญาติโยมนะ ก็เดี๋ยวเฮาก้อยมาอู้กั๋นว่า โอ้ อาตมาภาพก็บ่ฮู้ว่าจะเยียะจะใด เพราะภัยธรรมชาติได้เกิดขึ้นได้ทุกเวลา แต่ก็จะเอาบุญอย่างเดียว ศรัทธาญาติโยมตี้เฮาอยู่รอดได้เนาะ เอ้า ไหว้พระก่อน เป๋นกู้เป๋นกิ๋น ศรัทธาญาติโยมเฮาเน่อ เอ้า ตั้งอกตั้งใจ๋ไหว้พระเน่อ กับหนึ่ง กับสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต กะวิโต อะนุตตะโร ปุริสะทัมมะสะระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวาก โต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สา มีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ อะหัง วันทามิ สิรสา อิติปิโส ภะคะวา เอกาวิสสะติ ปิตา คุณัง ข้าขออาราธนาคุณพระปิตา 21 จุ่งมาอยู่กำขวัญ ทวาทะสา มาตา คุณัง ข้าขออาราธนาคุณพระมารดา 12 จุ่งมาอยู่กำซ้าย เอโกนะสิงสะ ข้าขออาราธนาคุณพระโพธิ์ศพ 29 จุ่งอยู่ทั่วสะตาปังก๋ายแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน สัพพัญญาสา พุทธคุณัง ข้าขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังและเจ้าของสถานีวิทยุกู้สถานี พุทโธพุทธะ ก๋ำจัดออกไปสัพพะศัตรู๋ อย่าได้มาใก้จักรวรรดิมณฑล ตี้อยู่ตี้อาศัยจุ่งถอยหนีหื้อป๊นด้วยเตชะคุณนา แห่งพระพุทธเจ้า อัตตาติงสะ ธัมมะคุณัง ข้าขออาราธนาคุณแห่งพระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า คือว่าธัมโม ธัมมัส ก๋ำจัดออกไปหมู่ศัตรู๋ และ อย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัยของต้านตังหลายผู้ฟัง และเจ้าของสถานี จงตอยหนีหื้อป๊นด้วยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆสา จุตตะจะเจวะกะ ขออาราธนาคุณพระสังฆเจ้า 14 จบมาเป๋นก๋ำแปงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้าและต้านผู้ฟังจุคนคน และเจ้าของสถานีกู้สถานี สังโฆสังฆับก๋ำจัดออกไป หมู่ศัตรูอย่าได้เข้ามาใก้ตี้อยู่ตี้อาศัย หื้อหน่วยป๊นด้วยเตชะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา จะตะกุณัง ข้าขอ รัตนาคุณพระอาจ๋ารย์ 10 เจ้า จุ่งมาอยู่ทั่วอาก๋าร 32 อัตตกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมฐานเจ้า 18 จุ่งมาเป๋นทิพมนต์สะสอด ทวาทสา อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสาธิธรณีกุณัง ข้าขอรัตนาคุณมธรณี 21 สัตตวโย ข้าขออาราธนาคุณลมเจ็ดเตสะเตโช ข้าขออาราธนาคุณไฟหกนามา เรียกว่าธาตุตังสี่ มีดินน้ำและลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนามาก๋ำจัดทลายนะทะโรโมทลาย ปุตตะสูญหาย ทะสุนียะทนอยู่ได้ นะกะโมกะกุสะโตสัมภโว โหนตุ จุ่งบังเกิดเป๋นคือพระสีภา โกสะโต อาโป ธาตุน้ำ ถือทั่วกายา โมกะโต โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นโม คือว่าพระโกณคมนะ เป๋นธาตุลมหื้อสัตว์เสื้อทั่วมังสา แต่โลมาพุทธกาโลกัสสะโป สัมภโว โหนตุ จุ่งบังเกิดเป๋นพุทธ คือว่ากัสสะโป เป๋นเตโชธาตุไฟ หลั่งหลานสังหารเป่าปัน อสรพิษติกังแต่กิตติยา เกสาโลมานะกาตันตาตะโจ มังสังมหาโต อจิมิจจังวะกะจัง อัตตะยังยะกะนัง กิโรมะกังปิหะกัง ปัปปะสัง อันตะคุดัง อุตตะติยัง กะติสัง เปนะเสหัง อุโปโร อิโต เสโต เมโต อสุวัสสะ เกงโก สิงคานิการะสิกา มุตตัง มัตตะแดง ปะมัตตะลง ฝูงหมู่สัตว์ตาปิกะติยา ได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนี ตะกะโม โคตะโม สัมภโว โหนตุ จุ่งบังเกิดเป๋นกา เป๋นตาคือพระสิกยมุนี เป๋นปัตตเวทยะกะโมติยะเมตตโย สัมภโว โหนตุ จุ่งบังเกิดเป๋นยาคือพระสิทธิยะเมตตโย เป๋นอากา อากาศ ฝูงธาตุ ฝูงสรพิษกติยา ก็ได้ยินถูกกล่าวพระคาถาอยู่ หนอยู่บ่ได้ ข้าพุทธเจ้าจึงน้อมไหว้คุณอากาศ 10 ธาตุ คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสาวาส คุณปัสสาวาส คุณศีลห้า ศีลแปด ศีล 10 ศีล 227 คุณปัญญา ญาณ คุณโสตา คุณสาโสต คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ ผลสี่ นิพพานหนึ่ง เป๋นเก้า นับปา ยัตตา เป๋น 10 คุณตานะ ศีลา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวัตติงสะ ปารมีสัมปันโน พุทโธ นันตะติโกฏนวัตตะโส ภะคะวา อันว่าพระสัตตานันตะจักประมาณนี้ได้จุมมุนตะโกฏทิพย์ประมวลตนปัจเจียนตัง 84,000 พระธรรมขันธะเสียตึงไปใน และไปนอก อันว่าคุณพระฤๅษีนารอด คุณพระฤๅษีนารายณ์ คุณพระฤๅษีตะงัว คุณพระฤๅษีตะไป คุณพระฤๅษีได้แสนโกฏ คุณบานธิดาบท 18 อันนา ทรงวิชาแห่งพระพุทธเจ้าเตตาย คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณติสาวก คุณบานธิดาสามเณร คุณมหากัจจนเถร คุณตี้ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรวาล ข้าขออาราธนามาบันดาลเผ่าผลาญอสรพิษกติยา หื้อเสียสาทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณอภิธรรมาเจ็ดคัมภีร์ สังหิตา ปุคคยาปะ ข้าขออาราธนาคุณนิกายตังห้า ติมาสังอังคู ข้าขอ ราธนาคุณพระวินัยตังห้า อัปปะจุมา ข้าขออาราธนาคุณสัทธรรมตังแปด จิตนาตะกะยะ ข้าขออาราธนาคุณจยะธรรมาตุโส สาธุจุงดาบเฟืองกายเป๋นดาบกสิกา เอมันตา ข้าขออาราธนา คุณพระรัตนามาอยู่กลางศาล ผู้ข้านี้จักฟันโดยไตรสรณคม คือพุทธัง ตัสสามิ ธัมมัง ตัสสามิ สังฆัง ตัสสามิ นะโมตัสสะ ตัสสะโม นะโมตัสสะ พระศัตรูก็ขาดเป๋นผง ติรีตี้อยู่ในอินทรีย์หนีไปอยู่นอกจักรวาล กูจักอ้างองค์การ นะกิ่งบันดาล กูจักเป่าปาติมาตาน ฝูงหมู่มันก็ด้นดนอยู่บ่ได้ กูจักปิดตะวันตังเก้า กูจักเล่าเป๋นพระคาถาสังหิตา ปุคคยาปะ มุสสะปันนามิตวัง ตวะกะรังสะปิตัง พุทธัสสะมะติตะวันตังเก้า กูจักเล่าเป๋นพระคาถา พุทโธจะมัจฉิโม เสฏโฐสะเตโพโตจะทักขิเณ อุตตะเร โมคคัลลาโนจะ อานันโท นันทิมัจจะ โกฏัญโญ ปุพพะโต ภะเก ภะยะเก ภะคะวันติ อุปาริ อาทิ อาเต อาคะเนยะ กัสสะโป อาโตจะ เจ อิสะเน สัพเพเต พุทธมังคะลาโย ตวา ปูจิโต โหนติ นิททุกโข นิพพันธโว มหาเตโส สัตตา โหนติ สยา สิทธิภะวันตุเม สาธุ สาธุ โอมติสสะมังสะ ดับเตียนกาวัดว่าลุกเป๋นเปลวไฟสะดีกันใจ๋ กู้เตียนหนีปรับเมืองผีมาอยู่ดาวบ่ฮู้เข็ญจิตปาปรับจิตมา 101 ภาษา กูก็ปรับได้ตันปืนฟ้าเดือดหน้าเป๋นดินเก่า ดินกูก็เป๋นน้ำเก่ากลาง กูก็เป๋นแม่น้ำใหญ่ ก็จักออกไปท่วมหัวปี๋ต๋ายไป ลิ้นกูก็เป๋นดาบเตียนกาปรับได้ฟ้า กูเตี้ยงปะกัวสัง โอมสหปะโตมังสวะหาย โอมปิจจะรามแผ่นดินดำไหว วาวาดสายต๋าผีกาดกับหนีละคนดี ตูไว้ตี้นี่อย่าเอาตวยหมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้นอย่าได้มาใก้ ผียากไร้จุ่งหนีปันตังกุมปันนา ยากไร้อันต้องเตียวหื้อไพร่หนีไปสวะหาย ดูกะตาเจ้าอันว่าภัยตังหลาย ประก๋านต่างๆ นานา เป๋นต้นว่าภัยไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี อุปัทวะกังคนมักหื้อคน และสัตว์ได้เจ็บได้ป่วยได้เสียข้าวเสียของจากเพศภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้าจักถอดจักถอนไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลายหมายมีต้านผู้ฟัง จุผู้จุคนผู้เป๋นเจ้าหอเจ้าเฮือนเจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน จุหื้อได้อยู่สุขสบาย จุ่มเนื้อเย็นใจ๋ อย่าได้มีภัยอันตรายใดๆ อย่ามาใก้ ตั้งแต่นี้เป๋นต้นไป วันนี้ขอหื้อเจ้าหอเจ้าเฮือนและญาติกาปี้น้อง ลูกหลานเหลนเต๋นเต้าจุคน ต้านผู้ฟังจุคนคน และเจ้าของสถานีวิทยุกู้สถานี จงมีโชคลาภมั่งมีตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต๊ดีๆ สัพพีติโยวิวัชชันตุ สัพพะโรโค วินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทนะสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย อาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ นั้นได้นำรายก๋านธรรมะยามเจ๊า มรดกธรรมกำเมืองนั้น ได้มาพบปะศรัทธาญาติโยม ต้านผู้ฟังตังหลายเป๋นประจ๋ำทุกเจ๊าวันติ๊ด เอา ลุกได้แล้วเน่อ อี่ป้ออี่แม่ ต้านผู้ฟัง ลุกได้แล้ว จะตี 5 แล้วนะ ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยเน่อ อนุโมทนากับศรัทธา แม่เสาวรักษ์ พิวงศ์ ตื่นแล้ว แม่แก้วพา หมื่นใจ และต้านอาจ๋ารย์วัดต้ง วัดทุ่งเต๊อะกวาวเนาะ สารภี ตำบลพญาจำปูเนาะ ก็ได้เข้ามาผ่อ ขอบคุณต้านพระครูเน่อ ต้านพระครูมหาเน่อ ศรัทธาญาติโยม อาตมาภาพขอเป๋นก๋ำลังใจ๋ หื้อกับอี่ป้ออี่แม่ต้านผู้ฟังของอาตมาภาพทุกคน ตี้ได้เจอภัยธรรมชาติตี้เกิดขึ้นทุกวี่ทุกวัน ตะวานี้ก็คณะคลื่นสีขาวโดยก๋านนำของหลวงปู่วัดม่อนจอมพอ พร้อมนักจัดรายก๋านพระภิกษุสงฆ์ นักเผยแผ่ โดยมีต้านพระครูอภิวัฒนวิกรม ครูบาอาจ๋ารย์หลายรูปหลายต๋น ก็ไปกั๋นไปจ่ายตี้เจียงฮาย เวียงป่าเป้า อำเภอวังเหนือ แต่อาตมาภาพบ่ได้ไป ศรัทธาญาติโยม ก็เก็บตกตี้สารภี ศรัทธาญาติโยม บึดไปในตั๋วเมืองเจียงใหม่ บึดไปตี้หั้นตี้นี่ ก็เก็บตก ตังบ้านเฮาก็เดือดร้อนสมควร อาตมาภาพก็นึกเถิงบรรยากาศ โอ้ อี่ป้ออี่แม่ตะวาเนี่ย โอ้ หันแม่อุ๊ยนั่งอยู่บนจั๊นสอง ว่าศรัทธาญาติโยม อาตมาภาพเอาไข่เอาน้ำไปมอบหื้อ ตี้ข้างสถานีรถไฟเจียงใหม่ ถนนเตียวได้ แต่ตี้เปิ้นอยู่อะน้ำเปียงคออยู่ เพราะว่าอาตมาภาพไปผ่อตี้หั้นเป๋นตี้ลุ่มตี้ดอน ศรัทธาญาติโยม ถามเปิ้นว่าตั้งแต่เกิดมา อี่แม่เกิดมาเนี่ยก่ำลังหันบ่าเดี่ยวเนี่ย ตั้งอี่แม่ย้ายมาอยู่ข้างตั๋วเนี่ย 25 26 ปี๋ ก็หันบ่าเดี่ยวเนี่ย ตุ๊ลุงเฮ้ย ก็เป๋นเรื่องธรรมดา ศรัทธาญาติโยม ถ้านึกเถิงเรื่องธรรมดาก็ธรรมดา เพราะว่ามันจะต้องเกิดขึ้นได้ตลอดเวลา เพราะว่าสถานการณ์บ่าเดี่ยวอาตมาภาพมานั่งดูนั่งผ่อและศรัทธาญาติโยม แต่อาตมาภาพดีใจ๋เน่อ ดีใจ๋ตี้ได้เกิดมาฮ่วมอี่ป้ออี่แม่ ตี้หมู่เฮาต้านตังหลายนั้นมีน้ำจิตน้ำใจ๋เอื้อเฟื้อเผื่อแผ่กั๋น ไปจ้วยกั๋น ศรัทธาญาติโยม คณะสงฆ์ตี้ไปเนี่ยบ่มีงบประมาณ แต่ใจ๊ทุนตั๋วเก่าพ่อง ทุนศรัทธาตี้เปิ้นมีน้ำจิตน้ำใจ๋บริจาคกั๋นพ่อง เอาไปเผื่อแผ่กั๋น อาตมาภาพดีใจ๋ว่าได้เกิด ได้มาอยู่ฮ่วมกับอี่ป้ออี่แม่ และอาตมาภาพหื้อก๋ำลังใจ๋เน่อ ปี้น้องอำเภอแม่ริมของอาตมาภาพก็ดีตี้ฟัง ปี้น้องตังไชยปราการ ตังเมืองฝาง เวียงป่าเป้าก็ดี ตี้ไหนก็ดีตี้ฮู้จักอาตมาภาพ อาตมาภาพส่งก๋ำลังใจ๋หื้อกับอี่ป้ออี่แม่ทุกท่านทุกคนตวย น้ำท่วมเนี่ย ศรัทธาญาติโยมเนาะ น้ำท่วมมันเป๋นภัยธรรมชาติตี้เฮาบ่ได้นึกขึ้นน่ะ ศรัทธาญาติโยม ใผไปนึกขึ้นหั้น โอ้ สายตี้หางดงบ้านถวายน่ะ รถอาตมาภาพก็จะดับ ศรัทธาญาติโยม ตะวานะ ตะวานี่ วันซืนตี้น้ำมาใหม่ๆ เปิ้นตี้น้ำมันล้นสปิลเวย์ของเขื่อนแม่งัดอะ อาตมาภาพก็เข้าไปผ่อ แถวน้ำโท้งเนี่ย อาตมาภาพก็ไป เพราะฉะนั้นศรัทธาญาติโยมตี้อาตมาภาพก็ ปี้น้องอาตมาภาพส่งก๋ำลังใจ๋หื้อเน่อเนาะ ส่งก๋ำลังใจ๋ บางครั้งอาตมาภาพอาจจะเอาของไปบ่ทั่วบ่เถิง ก็ขอสุมาอาภัยตวย เพราะฉะนั้นศรัทธาญาติโยมตี้เฮาอยู่ตวยกั๋นนี่ได้นะ อี่ป้ออี่แม่ บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย เปิ้นตึงบอกว่ามันเป๋นบุญศรัทธาญาติโยม มันเป๋นบุญศรัทธา มันเป๋นบุญกับตั๋วเฮา อย่างตี้เฮาจ้างได้ยินกำโบราณเปิ้นว่า ฆ่าจ๊างก็ต้องก๋านงา ฆ่าป๋าก็ต้องก๋านเนื้อป๋า ถ้าเฮาจะฆ่าเสือก็ต้องก๋านหนังเนี่ย ถ้าเฮามีก๋านฮับฟังธรรมะเตสนาตางครูบาอาจ๋ารย์ เฮาก็มีปัญญาแก้ไขปัญหาชีวิตเฮาทุกวัน เพราะฉะนั้นเฮาต้องมีสติและมีปัญญา เฮาก็พยายามแก้ไขปัญหา จ้วยเหลือกั๋นไป เตื่อมแพ่งกั๋นไป เนี่ย อาตมาภาพก็ได้ใจ๊หลักธรรมตี้จะมาอู้มาจ๋าหื้อกับอี่ป้ออี่แม่เป๋นก๋ำลังใจ๋ แล้วอาตมาภาพก็จะได้เตสน์ธรรม จื้อเรื่องว่า นอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ในวันนี้ หลักของเมตตากรุณาศรัทธาญาติโยม หลักของก๋านสงเคราะห์ นี่ หลักธรรมก๋านสงเคราะห์ตี้เฮาอยู่ร่วมกั๋น อี่ป้ออี่แม่บรรดาศรัทธาต้านผู้ฟัง ก๋านตี้เฮา ก๋านว่าตี้เฮาจะอยู่รวมกั๋นได้นั้น เฮาก็คือสังคหวัตถุสี่ แปลว่าธรรมอันเป๋นตี้ตั้งแห่งก๋านสงเคราะห์ซึ่งกั๋นและกั๋น หมายถึงก๋านจ้วยเหลือเอื้อเฟื้อตี้จะทำเป๋นเครื่องก๋านยึดเหนี่ยวน้ำใจ๋อันนี้ไว้ได้ และจะมีผลหื้อเกิดความฮัก ความรัก ความสามัคคีกั๋น ในพระพุทธศาสนาเฮานั้น เปิ้นตรัสไว้อยู่สี่ประก๋านนะ อี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ได้แก่หยัง ได้แก่ตาน ปิยวาจา อัตถจริยา สมณตตา ศรัทธาญาติโยม ก็อันนี้ก็เป๋นเครื่องยึดเหนี่ยวน้ำใจ๋ซึ่งกั๋นและกั๋นตี้มีภัยพิบัติเกิดขึ้นเนี่ย ศรัทธาญาติโยม แต่ว่าเนี่ย โอ้ หันครูบาอาจ๋ารย์เปิ้นนำศรัทธาป้อออกแม่ออก อี่ป้ออี่แม่ต้านผู้ฟังกั๋น ไปแอ่วไปแจกข้าวแจกของ แต่อาตมาภาพบ่ได้ไป อาตมาภาพเก็บตกอยู่รอบนอก ศรัทธาญาติโยม เก็บตกอยู่นอก ก็เก็บตกอยู่ตางสถานีรถไฟเจียงใหม่ ได้มาเจียงใหม่อยู่เนี่ย สายบ้านถวายเนี่ย ศรัทธา ขุนโค้งหมู่นี้นะ เนี่ย อาตมาภาพจะไปขุนโค้ง และมีคนเอิ้นว่า โอ้ ยังบ่มาตะเพ ต้านพระครูก็ไปบ่ได้ ถ้าไปเนี่ย อาตมาโดนน้ำปั๊ด อาตมาภาพไปแน่ ก็บ่ได้หันหน้าบรรดา ไปตี้อาตมาภาพไปได้ ศรัทธาญาติโยม ระยะนี้ศรัทธาญาติโยม บรรยากาศก็งานนัก ศรัทธาญาติโยม งานเกษียณอายุเนี่ย เกษียณตี้เปิ้นหื้อคนตี้ครบอายุ 60 ปี๋ไปพักไปผ่อน เพราะว่าทำงานมาเมินนักแก่ อย่างตะวันซืนอาตมาภาพก็ไปงานเกษียณอายุของต้าน ผบ. ตี้อยู่เรือนจ๋ำแม่เสลียง ศรัทธาญาติโยม ของต้าน ผบ. นั้นจื้อว่ามิตร มณีวรรณ ศรัทธาญาติโยม ฝนตกตลอดตางตั้งแต่หนองเหียงนี่เป๋นต้นไป ศรัทธาญาติโยม บรรยากาศนะ ไปเถิงตี้ออบหลวงคันน้ำท่วม ศรัทธาญาติโยม ก้อยข้ามไปกำกั๋นสองกั๋น เปื้อจะเถิงตี้งานน่ะ โอ้ งานเปิ้นผ่อนแล้วอะ อาตมาภาพก็ไปมอบเปื้อเป๋นก๋ำลังใจ๋ เอาของไปมอบเปื้อเป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ญาติโยมบรรดาป้ออุ๊ยแม่อุ๊ยก็อาจจะว่า โอ้ ต้านพระครูไปอย่างงี้แม่เสลียงอะ อาตมานึกเถิงว่าอาตมาภาพได้ฮับพระครูวรธรรมนาถหลายปี๋ก่อน เปิ้นก็มาเป๋นคนก๋ำป้าย เป๋นคนมาเจิญฮูปบรมสารีริกธาตุ เป๋นคนมาเจิญหลายอย่าง ศรัทธาญาติโยม หลังจากอาตมาภาพอยู่มา เปิ้นก็ เมื่ออาตมาภาพสรงกาตั้งเจ้าคณะตำบล เปิ้นก็มาเป๋นเกียรติ มาเป๋นประธานหื้ออาตมาภาพ แต่นี่เป๋นงานของเกษียณอายุพักผ่อน เปิ้นก็จะเป๋นราษฎรเต็มร้อย ศรัทธาญาติโยม อยู่ละปูน อาตมาภาพก็ไปเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับครอบครัวลูกหลานต้านเต้าเป๋นต้น ก็ต่อมาก็เกษียณอายุของต้าน ผอ. ต้าน ผอ. โรงเรียนสันติสุข และอาจ๋ารย์สมศรีอะ ศรัทธาญาติโยม วันค่ำ วันพูกแหม ศรัทธาญาติโยม โรงเรียนสันติสุขเปิ้นก็จะตอดผ้าป่า อาตมาภาพก็ต้องนำปัจจัยไปร่วมงาน เพื่อเป๋นเกียรติเป๋นศรีในตำบลสันติสุข เฮาเป๋นผู้นำ เฮาต้องไปร่วม ศรัทธาญาติโยม อาจจะร่วมมือ 10 นิ้วก็ได้ หรือไปเป๋นก๋ำลังอกก๋ำลังใจ๋ก็ดี ก็เป๋นว่าเฮาไปหื้อก๋ำลังอกก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ศรัทธาญาติโยม ว่าแล้วก็งานตี้ผ่านมากับงานธรรมสัญจรของตำบลสันติสุขอะ ก็หันผู้นำมา อาตมาภาพก็ดีใจ๋ ศรัทธาญาติโยม จ๋นปอบ่ได้อยู่วัดอยู่วาเนาะ ศรัทธาญาติโยม ตะวานี่ก็ตางต้านนายกเนี่ย เปิ้นได้เอารถขุดมา เอาต้นไม้หูกระโจงเนี่ยมาปลูกตี้วัดเพื่อเป๋นร่มเงาวัดเฮา วัดหนองเหียงเนี่ย ศรัทธาญาติโยม เปิ้นขุดเอามาปลูกกับเนี่ยจะดีนะ กับคนตี้เปิ้นปลูกต้นไม้บริษัทเนี่ย จะมาชัดปัดจำฮู้จักเปิ้น ศรัทธาญาติโยม มาปะปอจะจบกั๋นละ ตะวาเข้าวัดมาทุ่มนึ่ง ศรัทธาญาติโยมกึ๊ดนะ เปิ้นยังทำงานหื้ออาตมาภาพ เนี่ย ศรัทธาญาติโยม 10 นิ้ว อาตมาภาพขอบคุณต้านตังหลายตี้หื้อความเมตต๋าวัดหนองเหียงมาโดยตลอด ขอขอบพระคุณต้านนายกโดยเทศมนตรีตำบลสันติสุข ว่าตี้ร้อยเอกบรรพต วิหกเหิน ได้นำต้นไม้ก็ขอหื้อเป๋นร่มกว้างไพศาล ก๋านทำงานก็ขอหื้ออย่าได้ติดขัดอะหยัง หื้อมีแต่ความเจริญในครอบครัว เจริญหน้าตี้ก๋านงานต่อไป อู้เถิงว่าธรรมะตี้อาตมาภาพจะมาอู้หื้อศรัทธาญาติโยมในต๋อนเจ๊านี้ ก็คือหลักก๋านแห่งก๋านสงเคราะห์ คือจ้วยเหลือกั๋น อย่างตี้อาตมาภาพว่าก๋านสงเคราะห์กั๋นเนี่ย มันจ้วยเหลือเนี่ย มันดี ศรัทธาญาติโยม เปิ้นว่ามีอยู่สี่ประก๋าน ได้ก็คือตาน ทุกคนเฮาเกิดมาแล้วฮู้จักก๋านตานกู้คู่กู้คน ศรัทธาญาติโยม จะตานนักตานน้อยก็ต๋ามเจตนาของตั๋วเอง ศรัทธาญาติโยม เฮาก็เฮามีตานแล้ว เฮาบ่หื้อมันได้เดือดร้อนใผ บ่ได้เดือดร้อนตั๋วเก่า มันเป๋นบุญเป๋นกุศล อย่างบรรดาศรัทธาได้สละปัจจัยไปซื้อน้ำเนี่ย ไปจ้วยคนตี้น้ำท่วมเนี่ย มันก็เป๋นบุญขนาดนะ ศรัทธาญาติโยม เป๋นบุญ เป๋นบุญ ศรัทธาญาติโยม อาตมาภาพลงพื้นที่ร่วมกับต้านพระครูอภิวัฒนวิกรม รองเจ้าคณะอำเภอดอยหล่อ ลงตี้บ้านหมู่ 4 สบอ่าว ศรัทธาญาติโยม ตำบลสันติ โดนน้ำท่วมหรอก เป๋นประจ๋ำปี๋เลย อาตมาภาพเขาเอาข้าวไปแจกต๋ามบ้านน่ะ ศรัทธาญาติโยม ไปอยู่ต๋ามบ้านน่ะ เหมือนอาตมาภาพนึกนะ นึกเถิงว่าเปิ้นรอใส่บาตรเฮา ศรัทธาญาติโยม โอ้ อาตมาภาพนึกกลับเอา แล้วอาตมาภาพกับสามเณร กับต้านพระครูอภิวัฒนวิกรม ป้อหลวงบ้านนี่เนาะ เอาข้าวไปใส่น้ำพุน้ำแข็งเปิ้น ศรัทธาญาติโยม เปิ้นก็อยู่ต๋ามประตู๋บ้าน อาตมาภาพตึงเณรเขาก็ลุยน้ำไป โอ้ อาตมาภาพนี่เกิดปีตินะ ศรัทธาญาติโยม เกิดปีติอย่างใด ก็คือดีใจ๋ตี้เฮาได้ไปจ้วยเหลือคนตังหลาย เฮาได้ไปจ้วยเหลือเปิ้น เฮาสงเคราะห์เปิ้น เนี่ย ศรัทธาญาติโยม ก๋านสงเคราะห์คนเนี่ย ถ้าเฮาเยียะแล้วนะ มันเป๋นตี้ฮักของเตวดา เป๋นตี้ฮักของคนทั่วไป โอ้ ได้ฮับความอู้จ๋าของบรรดาศรัทธา ขอบคุณเน่อ ท่านพระครู ขอบคุณเน่อท่านรองเนี่ย ตี้มาหื้อก๋ำลังอกก๋ำลังใจ๋หมู่เฮา อาตมาภาพเขาเลยปันปอนหื้อเปิ้น หื้อก๋ำลังอกก๋ำลังใจ๋ เนี่ย ศรัทธาญาติโยม อันนี้ว่าก๋านหื้อตาน หื้อจ้วยเหลือคนตี้ตกทุกข์ได้ยาก ก็เป๋นบุญเป๋นกุศลเน่อ ศรัทธาญาติโยม ปิยวาจา เมื่อเขาตกทุกข์ได้ยาก เฮาก็อู้ม่วนจ๋าหวานใส่เขา เอาน้ำขุ่นเอาซ่อนไว้ เอาน้ำใสออกมาติ๊กๆ เพื่อเป๋นก๋ำลังอกก๋ำลังใจ๋ ถามว่าทุกคนอิดกั๋นก่อ อิดกั๋นกู้คน ศรัทธาญาติโยม อิดเหน็ดเหนื่อยกั๋นกู้คน แต่ความเหน็ดเหนื่อยตี้เฮาได้ทำไปนะ ศรัทธาญาติโยม มันหายเป๋นปิดทิ้ง เอ ฮู้สึกว่าอาตมาภาพไปโตยท่านพระครูอภิวัฒนวิกรมตี้สบอ่าวนะ อาตมาภาพเดินเท้าแหย่งๆๆ นะ ศรัทธา คือเปิ้นฮ้องว่าเท้าบ่ค่อยดี โอ้ กลับมาวัดก็เหมือนหายเนี่ย กลับมาวัดเหมือนหาย กะเตียวในวัดนะ เหมือนบ่เต็มเท้าอะ ศรัทธาญาติโยม ไปวันนั้นเดิน เอ๊ะ อาตมาภาพ เอ๊ะ มันเป๋นบุญของเฮาละ บ่าเดี่ยวนี้กะฮู้สึกว่ามันคลี่คลายไปตี้เท้าอาตมาภาพเนี่ย เอ๊ะ เปิ้นว่าอายุนัก มันก็เป๋นอย่างเอี้ย สังขาร มันเป๋นเรื่องธรรมดา เหมือนกับไฟธรรมชาติเกิดขึ้นเนี่ย อี่ป้ออี่แม่ มันเป๋นเรื่องธรรมดาตี้เฮาบ่ได้คาดหวัง แต่เฮาบ่ละซึ่งกั๋นและกั๋น ตึงไปในและไปนอก เฮาบ่ละซึ่งกั๋นและกั๋น ศรัทธาญาติโยม อัตถจริยา ศรัทธาญาติโยม เฮาจ้วยเหลือกั๋นสม่ำเสมอ เมื่อมีกิจ เฮาจ้วยกั๋น อย่างครูบาอาจ๋ารย์อาตมาภาพหันแล้วภาคภูมิใจ๋ ศรัทธาญาติโยม นะ สมันตตา เป๋นผู้มีความสม่ำเสมอ ได้เป๋นใหญ่เป๋นโตอย่างใดก็อย่างอั้น ได้เป๋นธรรมดาก็อย่างอั้นเนี่ย เฮาบ่ละบ่ทิ้งซึ่งกั๋นและกั๋นเนี่ย เพราะฉะนั้นอาตมาภาพเนี่ย จึงเอาเรื่องนี้มาอู้มาจ๋าหื้อศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ยได้สดับฮับฟังก๋านอู้จ๋ากั๋นเมินผ่อได้ตี 5 5 นาทีนั่นแหละ ศรัทธาญาติโยม ธรรมยังบ่ได้เตสน์เตื้อ ธรรมยังบ่ได้เตสน์เตื้อ แหมกำ ถ้าเถิง 6 โมงเนี่ย ท่านอาจ๋ารย์วรรณชัยก็จะเข้ามาอนุโมทนากับป้าติ๋มแสนเป็งแม่วาง น้ำท่าจะลดแล้วเนาะแม่เนาะ ก็อนุโมทนาส่งก๋ำลังใจ๋ไปเน่อ แม่ติ๋มแสนเป็ง ศรัทธาญาติโยมตังหลาย อาตมาภาพก็เลยนำเรื่องนี้มาเล่าหื้อศรัทธาเป๋นนิทานเน่อ ฟังเล่นๆ ฟังแล้วเป๋นข้อคิด ศรัทธาญาติโยม เรื่องห่านไข่เป๋นทองนะ ห่านตี้ไหนจะไข่เป๋นทอง ศรัทธาญาติโยม เอา โยมเดือนสีล้อม แจ่มจันทร์สีล้อม ตื่นแล้วก้าเนี่ย ระวังน้ำเน่อ เฮ้อ ระวังน้ำเน่อ เอาว่าโยมแจ่มจันทร์ว่าบ่เป๋นหยังนะ เนี่ย อ้าว ห่านไข่เป๋นทอง ณ บ้านสองตายายหลังนึ่ง ศรัทธาญาติโยม เป๋นสองตายายสองคนเนี่ย เป๋นคนยากจ๋น จื้อว่าป้อแก้วแม่แก้ว เนาะ จื้อเป๋นมงคลนะ ป้อแก้วแม่แก้ว ศรัทธาญาติโยม แต่แล้ววันนึ่ง ป้อแก้วแม่แก้วน่ะ สองตายายเถิงแก่เฒ่าเนี่ย เลี้ยงห่านไว้ตั๋วเดียว ศรัทธาญาติโยม ทรัพย์สมบัติก็คือห่านตั๋วเดียวอะ ตี้เขาตึงสองคนเลี้ยงไว้ สร้างความประหลาดใจ๋เกิดขึ้น โดยก๋านห่านนั้นก็ออกไข่มา กับไข่นั้นเป๋นทองคำ ศรัทธาญาติโยม สร้างความดีอกดีใจ๋หื้อกับสองตายายนี้อย่างดี ศรัทธาญาติโยม จากความยากจ๋นได้เปลี่ยนเป๋นความร่ำรวยขึ้นมาทีละนิด ทีละนิด จากขายไข่ทองคำทุกวันทุกวัน ต้านตังหลาย สองคนเนี่ย ศรัทธาญาติโยม ป้อแก้วกับแม่แก้ว สองตายายยากจ๋นเนี่ย ก็มาปึกษากั๋นว่า สู เนี่ย เขากิ๋นข้าวแล้วเขาอู้กั๋นแล้ว เฮาจะเยียะอย่างใดหื้อห่านเนี่ย เฮาได้ไข่นะ เฮาจะได้ร่ำรวยมหาศาล บ่าเดี่ยวมันรวยจ๊านะ เนี่ย โอ้ สมพรรัตนัง เนี่ย ตื่นแล้วเนาะ แต่ว่าหันไปใจ๋ครอบใจ๋ครัว โยมสมพรก็ใจ๋บุญใจ๋กุศล ต้านตังหลาย เป๋นแม่ญิงตี้ มีความสามารถแหมคนนึ่ง ศรัทธาเป๋นคนใจ๋บุญไปหื้อกู้ตี้ แต่โยมสมพรนี่ก็จ้วยเหลือครูบาอาจ๋ารย์หลายรูปหลายต๋น บ่ว่าป่าตางเจริญ บ่ว่าหนองเหียง ศรัทธาญาติโยม แต่เปิ้นก็จะได้ร่วมกับแม่จันเพ็ญ คำโพธา กับโยมสมพร รัตนัง ว่าจะจัดกฐินองค์น้อยๆ ตานตี้ไว้วัดหนองเหียงเป๋นค่าใจ๊จ่ายกับวัดกับวา เนี่ย ขอขอบคุณโยมสมพร รัตนัง เน่อ วัดป่าเหมือดสันทราย กับแม่จันเพ็ญ คำโพธา ปี๋นี้นะ ศรัทธาญาติโยม ก็ศรัทธาญาติโยม วันตี้ 10 ปู๊น 10 พฤศจิกายน อาตมาภาพนี่ก็จะได้ตานถนนโตย แน่ ตานถนนตั้งแต่ประตู๋วัดเถิงป๊ะตางลุ่มเส้นก๋าง ศรัทธาญาติโยม อาตมาภาพก็จะได้เทถนนหื้อมันสวยงามขึ้น เป๋นตางเข้าวัดเข้าวา ได้จะปรับหนตางขึ้น เปื้อเป๋นแบบอย่างหื้อกับปี้น้องจาวบ้าน ก็ได้ฮับความเมตต๋าจากหลายผู้หลายคน ศรัทธาต้านผู้ฟัง ตี้เปิ้นได้มาเติมมาแท่ง อาตมาภาพก๋านสร้างถนนนี่นะ มัน ตานถนนนี่มันดีเน่อ นึกว่าล่ะ มันดีนะ ศรัทธาญาติโยม มันเป๋นกุศลกับเฮาเตียวไปเดินไปเดินมาเนี่ย สะดวกสบาย ก๋านทำงานของเฮาเนี่ยจะโล่งโจ้งนี่ล่ะ บ่มีอุปสรรคอะหยังมาติดขวางเนี่ย ติดขวางเฮานี่ล่ะ เปิ้นก็จ้วยกั๋น ศรัทธาญาติโยม จะได้ตานถนนและพร้อมตานกฐินโดยมีคุณโยมสมพร รัตนัง ป่าเหมือด และแม่จันเพ็ญ คำโพธา และนามสกุลป้าแม่วันแหมคนนึ่ง ศรัทธาญาติโยม แม่วันเฮานะ แม่วันนี่เปิ้นเป๋นแม่พยาบาลแล้ว โอ้ ติดต๋ามต๋ามตวยอาตมาภาพหลายสิบปี๋ละ เมื่อก่อนเปิ้นก็เป๋นเจ้าภาพหื้ออาตมาภาพ อันนี้เฮาว่า โอ้ บ่ต้องเป๋นเจ้าภาพ เฮามาร่วมกั๋น มีเต้าใดก็จ้วยกั๋น เปื้อหื้อพระศาสนาเฮาอยู่ต่อไป ย้อนมาเถิงเรื่องนิทานตี้อาตมาภาพ ห่านไข่เป๋นทองเนี่ย ศรัทธา สองตายาย ป้อแก้วแม่แก้วนะ มาปึกษากั๋นว่า สู เฮาจะเยียะอย่างใด เดี๋ยวเฮาจะหื้อรวยเวยๆ สองคนนั้นก็วางแผน ศรัทธาญาติโยม ว่าเอาอย่างอี้นะ เฮายับห่านนั้นมา สู เฮาจะผ่าต๊องห่านนี่เลย แล้วเฮาไข่ มันจะต้องมีในตั๋วมันนั่นแหละ แล้วเฮาเอาไข่นั้นไปขาย ศรัทธาญาติโยม เนี่ย ศรัทธาญาติโยม สองตายายเนี่ย เกิดความขี้โลภ เกินอัตตา คนเฮาเนี่ยขึ้นอยู่กับบุญกับกุศลนะ ศรัทธาญาติโยม อี่ป้ออี่แม่ สองคนตายายเนี่ยเกิดความขี้โลภกับท่านสลาย ก็เลยยับห่านนั่นน่ะมาผ่าต๊องเปื้อจะเอาไข่ ผลปรากฏว่าผ่าต๊องห่าน ห่านนั้นก็ต๋าย ศรัทธาญาติโยม ผ่อในต๊องห่านบ่มีไข่สักแก่น ศรัทธาญาติโยม ชีวิตความเป๋นอยู่ของสองตายายยากจ๋น ป้อแก้วแม่แก้วเนี่ย ตี้อาตมาภาพอู้เบื้องต้นได้กิ๋น จากคนตี้มั่งมีสีสุขก็เป๋นคนจ๋นเหมือนปกติตี้เมื่อก่อน นิทานเรื่องนี้สอนหื้อเฮาฮู้ว่า โลภมาก ลาภมันจั้งหาย ศรัทธาญาติโยม เพราะฉะนั้นเฮาก็เอาต๋ามตี้เฮาทำได้ ศรัทธาญาติโยม เหมือนกับเฮาจะทำบุญน่ะ เฮาทำเกินตั๋วเฮามันก็เหนื่อย ศรัทธาญาติโยม เกิน ถ้ามันอิดเฮาก็หยุดพักเหีย ถ้ามันหนักเฮาก็ปลงวางเหีย อนุโมทนากับโยมแวสายเน่อ แม่เดือนเพ็ญ ทิมหว่างเน่อ ตี้เข้ามาผ่อเข้ามาชมอาตมาภาพ โอ้ ตี 5 10 นาทีแล้ว ศรัทธาญาติโยม อาตมาภาพก็จะเตสน์ธรรมแล้วเน่อ อี่ป้ออี่แม่บ่ต้องโทรหาอาตมาภาพ ถ้าอาตมาบ่หื้อโทรก็บ่ต้องโทรเน่อ อาตมาภาพก็จะอยู่เป๋นก๋ำลังอกก๋ำลังใจ๋เถิง 6 โมงนะ ศรัทธาญาติโยม วันนี้บ่ได้อยู่เน่อ วันนี้บ่ได้อยู่เน่อ วันนี้นะ วันนี้บ่ได้อยู่ ศรัทธาญาติโยม วันพูกก็บ่ได้อยู่ วันทั้งวันมีแต่งาน แต่ก็ม่วน ศรัทธาญาติโยม แม่เอ้ย สุทธิวงศ์ สันทราย เป๋นจาใด น้ำคงบ่ท่วมนะ ฮักษาสุขภาพเน่อแม่เอ้ยนะ อันนี้โยมเริ่มต้นเน่อ ศรัทธาญาติโยม ปาอาตมาภาพไปฮู้จักแม่เพ็ญ ปาอาตมาภาพไปฮู้จักคนนี้ อันเนี้ย แม่เอ้ย สุทธิวงศ์นี่ อันนี้อาตมาภาพอนุโมทนากับศรัทธาญาติโยม งานวัดหนองเหียงก็มีวันตี้ 10 ปู้นเน่อ พฤศจิกายน โดยก๋านนำของแม่เพ็ญจันทา แม่จันเพ็ญ คำโพธา สมพร รัตนัง ป่าเหมือด เปิ้นจะเป๋นผ้าเนี่ย อาตมาภาพก็บ่คาดหวัง ก็เอาบุญกุศล ศรัทธาญาติโยมเจิญผู้ฟังเฮามากิ๋นข้าวมาฮู้จักกั๋น ก๋านตี้เฮาพบปะกั๋นบ่อยๆ เน่อ ศรัทธาญาติโยม มันก็จะเป๋นก๋านฮักและกลมเกลียวกั๋นมากยิ่งขึ้น ก๋านฮักกั๋นนี่นะ ก็เป๋นก๋านฮักกั๋นกลมเกลียว เฮาก็จะปะกั๋น เฮาจะปะกั๋นบ่อยๆ เนี่ยดี ศรัทธาญาติโยมเนาะ ขอบคุณศรัทธาญาติโยมแม่ศรีวิไลโดยสะเก็ดตวยเน่อ แม่ศรีวิไลตื่น ตื่น แม่ดารา สารภี อุโมงค์ ตื่น ตื่นเน่อ เอ้า อาตมาภาพจะเตสน์ธรรมแล้วนะ จะเตสน์ธรรมแล้วเน่อ ขอบคุณศรัทธาแม่เพ็ญสู้ชีวิตเน่อ บัดต้าจ๊างได้เอาเก้าอี้ตะวามาเพิ่มหื้อตวง อนุโมทนาเน่อ แม่ตี้ใผตี้ฝากสตางค์แม่เพ็ญ ปิดฮับสมัครแล้วเน่อ ปิดก๋านบริจาคแล้ว เก้าอี้ เก้าอี้น่ะ หมดไปละ ศรัทธาญาติโยม แม่เพ็ญ คนสู้ชีวิตเน่อ ขอบคุณอนุโมทนาสาธุได้ 400 ตั๋ว ปี๋นี้ โอ้ อาจจะมาใจ๊กฐินหื้อศรัทธาญาติโยมนั่งเนี่ยก่ะ คนใดตานเก้าอี้ก็ต้องมาเน่อ มานั่งเก้าอี้ตั๋ว นั่งเก้าอี้ตี้ตานนะ นะ ใผตี้ตานก็มา บ่ได้ตานก็มานั่งตี้อาตมาภาพ จะเอาเก้าอี้นะ ต้อนฮับต้านผู้ฟังของอาตมาภาพทุกคน ก็เจิญมาเน่อ กิ๋นข้าวงายแล้วเฮาก็มา เฮาจะตาน กิ๋นข้าวตอนแล้วเฮาอยู่ตวยกั๋นแหม แน่ กิจกรรมเฮาก็ทำกั๋นเปื้อเฮาจะได้พบปะศรัทธาญาติโยม เอาละเน่อ เตสน์ธรรมเนาะ ตี 55 แล้วเน่อ ตี 55 แล้ว ตี 55 เน่อ ศรัทธาญาติโยมเนาะ วันนี้ก็จะไปงานอยู่ ศรัทธาญาติโยม ก็เลยจะไปบิณฑบาตมา 6 โมงเนี่ย ศรัทธาญาติโยมเนาะ ฮักษาสุขภาพเน่อ อี่ป้ออี่แม่เนาะ ฮักษาสุขภาพเน่อ ฮักษากายสังขารเฮาไว้หื้อดีๆ เน่อ ศรัทธาญาติโยม ฮักษากายสังขารเฮาไว้ดี เอ้า เอาธรรมเป๋นก๋ำลังอกก๋ำลังใจ๋ปี้น้องศรัทธาญาติโยมต้านผู้ฟังเน่อ เอ้า จื้อว่านอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงายเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สังฆะโอ อะสังฆะโอ สังฆะหิเตนะ สังฆะหิตันติ สัตตะโว ดูราสะ โพธิสัตว์ตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาต้านตังหลาย ตี้ปากั๋นฟังธรรมตังสถานีวิทยุ ฟังแล้วปั้นตวยไป หื้อเป๋นปัจจัยประเสริฐ บุญเกิด เกิดมิมาจักตันไปหาผู้ตี้ล่วงลับดับขันธ์ต๋ายไปสู่โลกไปนา บัดนี้นาต้านตังหลายจักฟังธรรมเตสนาเรื่องนอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ยาวไป โอ้ สุมาเน่อ จิตใจ๋หื้อมันติดสอดดันต๋ามธรรมแด่เต๊อะ อันว่านอนสูงหื้อนอนคว่ำ นอนต่ำหื้อนอนหงาย เป๋นกำโบราณหมายว่าจงจ๋ำใส่มโนว่าใผได้ไตรราเกยต่ำจา อนาถาตุ๊กขากล่าวเอาไม้บุญสร้างไว้ปางหลัง ปาปังคืนครอบสนองตอบปามี ได้เป๋นเศรษฐีปุ้นเต้า มีข้าวของหลายถมนา มียศศักดิ์ใหญ่ มีค่าใจ๊ยิ่งใจ๋ ปฏิบัติบุญมาก บริวารมวลมาก แวดอ้อมแวดอ้อมอยู่ยามวันนา จุ่งผายผันเตียวต้องขึ้นล่องไปมา บ่เกื้องกาลำบาก บ่ตุ๊กข์ยากเคืองกา ผาถนามีใค่ได้ อันมักใฝ่อันใดย่อมสมใจ๋กู้อัน อันนา ดังฝ่ายเอื้อจุประก๋าน ได้สุขเจยบานค่ำเจ้า อันบุญเก่าสร้างไว้ในแต่ไท้เดิมตี้ ควรนาเปิงมี ควรฮู้กึ๊ดเถิงหมู่คนใน อันอาศัยร่วมเก่า ว่าเขาแต่เอาเกื้องกา อนาถาก๋านยากตุ๊กข์ลำบากหมองปาน หรือเจยบานจุคนค่ำเจ้าอยู่สวัสดี บ่เกื้องกี้หมุนเศร้า เป๋นเก๊าไม้ปูจะลาย ควรแลไปยื้อปอไป แจ้งต่อต๋นตั๋วเข้ามา เขาตะลุนไม้มาด เอาข้าวนำขาดและงาย ตุ๊กข์เหลือหลายปันปอถมหนัก ก็เกื้องกี้ควรจักดี จ้วยกำล่วงล้ำตังปาน หื้อสงเคราะห์ตันแต่ลาย เปิ้นจิโต้ษใจ๋ยังตั๋ว ได้ตะลุนเอาไม้ตุ๊กข์ค่ำเจ้า กี่มองควรลิป้องจะใจ๋ เป๋นเอาไม้กางเขนตังบาดีว่า สังฆะโอ อสังฆะโอ สังฆะอิเตนะ สังฆะอิตัง ดังนี้ ก๋านตี้เฮาได้เป๋นดีมั่งเต้ากั๋น ข้าเจ้าตังหลายบ่สบายเมื่อยก๋าย ตุ๊กข์เอาไม้ในต๋น เป๋นเจ็บหัวปวดต๊อง เปียดตี้ต๊องมิมา ก๋านควรนาใจ๋กว้าง กึ๊ดล้ำสังสังฆะ บ่ดีละตอบตุมได้ ต้านตังหลายจุ่งปากั๋นขงขวาย หื้อเขาได้หายจากตุ๊กข์พยาธิและอุบัติกะดี ย่อมเป๋นสีไปนา บ่ต่ำจ๊าเสียดาย ดังสหายเปื้อนปอง อันตุ๊กข์ต้องอนัตตา เมาเววาก๋านยาก เมาตุ๊กข์ยากมาโจ เฮาตังหลายควรอินดูใจ๋จื้น ปาเขายื่นปันไป เข้าของควรได้ควรแบ่ง ก็ตกแต่งยอปัน อย่าได้กึ๊ดตันกึ๊ดถานีนักหนา ควรนมัสสา